হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, কবর অইলো আমলর সন্দুক। কউক্কা সুবহানাল্লাহ। কবর অইলো আমলর কিতা? সন্দুক। ইটা হযরতে আলীয়ে কইরা। কারে কইরা? হযরতে কমিয়ল রাদিয়াল্লাহু তাআলা আনহু এক সাহাবী, আর হযরতে আলী রওয়ানা দিছইন সফরো যাইতা, আর কমিয়ল রাদিয়াল্লাহু তাআলা আনহু তাইন লগে। একবার কউক্কা সুবহান। আর যাইতে যাইতে হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু এক কবরস্থানর কান্দাত গিয়া খাড়া অইছইন। আর খাড়া অইয়া কবরর তরফে মুতাওয়াজ্জা অইয়া কইন, "হে কবরর বাসিন্দা অকল, হে একলা থাকনেওয়ালা অকল, হে বসিদেগি হালওয়ালা অকল, তুমাতানর খবর কিতা কও?" হযরতে কমিয়লে বেখার লাখান চাই থাকছইন, কইন, "এরা মরি গেছইন, আর এরারে সম্বোধন করি হযরতে আলীয়ে মাতইন, কিতা কিতা মাত মাতইন।" সুবহানাল্লাহ। আর আলী অউ সাহাবী নায়নি, যান শানো আমার নবীয়ে ঘোষণা দিছইন, "আনা মদিনাতুল ইলমি ওয়া আলিয়ুন বাবুহা।" কও আল্লাহু আকবার। "আনা মদিনাতুল ইলমি ওয়া আলিয়ুন বাবুহা।" আমি অইলাম ইলমর শহর, আমি নবী অইলাম ইলমর শহর, আর হযরতে আলী অইলা ইলমর শহরর দরওয়াজা। ইলিম বারইতে অইলেও দরজা বায় বারইতে অইবো। সুবহানাল্লাহ। آئے کہ کانِ حیا وہ حلم بود، و دیگر بابِ مدینہ علم بود۔ آئے کہ کانِ حیا وہ حلم بود، و دیگر بابِ مدینہ علم بود۔ একবার কউন আল্লাহু আকবার। আলী রাদিয়াল্লাহু তাআলা আনহু একজন বিচক্ষণ বিচারকও আছলা। একজন বিচক্ষণ কিতা আছলা? বিচারক আছলা। এর কারণে জুমার দিন খুতবা যে ইমাম সাব অকলে পড়ইন, "ওয়া আকদাহুম আলিয়ুন", পড়ইন নি, পড়ইন নি, মাতো না, পড়ইন নি, পড়ইন নি? সুবহানাল্লাহ। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু একজন বিচক্ষণ বিচারকও আছলা। হায় রে হায়, এক বিচারর কথা কইলিতাম নি, মাতো না, কইলিতাম নি? এক বিচার আইছে হযরতে আলীর কাছে, দুইজন মানুষ আটিতরা রাস্তা বায়, আর মরুভূমির রাস্তা, হোটেল নাই, রেস্তোরাঁ নাই, খাইবার কুন্তা নাই। আর অউ সময় আরো একজন মানুষ আইয়া তান তানর লগে পথো শামিল অইছইন। এখন কজন অইছইন? মাতো না, কজন? তিনজন। অউ যেইন আইয়া শরিক অইছইন, এইন কত সময় বাদে কইলা, "রে বা, আপনারা দুইজন তো পথিক মানুষ, আর আমিও আইয়া শরিক অইছি, তবে আমি কয়েক অক্তর উপাস। যুদি আপনারার লগে কুন্তা থাকে, তে আমারে থুড়া এক জরা সহযোগিতা করলে, খেদমত করলে, খাইবার দিলে আমার কলিজাটা ঠান্ডা অইলো নে, আমার জানর ভিতরে জান আইলো নে।" কউক্কা সুবহান। ই যে দুইজন মানুষ আছলা আগের থাকিউ, এইন তাইন কিন্তু বালা মানুষ, এইন তাইন বড় সমুজদার মানুষ, বুঝদার মানুষ। এইন তাইন কইলা রে, এক বাইরা মেহমান, চিনও নাই, পরিচয় নাই, আর ভদ্রলোক যখন কইরা কয়েক অক্তর উপাস, তে আমরার টাইন তো থুড়া রুটি আছে, তে আর রুটি অখনাইন খাইলাই না, তানরে লইয়া বাটিয়া। কউক্কা সুবহান। আমরা অইলে তো ইলা অইলে কইলাম অনে, "জি অয়, আপনে আপনার পথ দেখউক্কা। ই আমরা ইতা খাওয়াইতে খাওয়াইতে পারতাম নায়।" তাইন তে দুইজনে কইন, "আছে যখন তে আর ইয়ে করিলাই, অউ আছে হিসাবে একজনর টাইন আছে পাঁচখান রুটি আর আরকজনর টাইন আছে তিনখান রুটি।" একজনর টাইন কখান? পাঁচখান, আর আরকজনর টাইন কখান? তিনখান। দুইজনে কইলে, "এক কাম করিলাই, যদিও আমি তিনখানর মালিক আর আপনে পাঁচখানর মালিক, বাট সমান সমান করিলাই, আপনার পাঁচখানরে প্রতি একখানরে তিন টুকরা করিলাউক্কা, তিন পাঁচা কত অইযিবো? 15 টুকরা অইযিবো। আর আমার টাইন আছে তিন রুটি, আমি করিলিমু অলাখান এক একখানরে তিন টুকরা, তিন তিরিঙ্গা নয় রুটি অইযিবো। 15 আর নয়ে কত? 24। 15 আর নয়ে কত? 24। আর তি আটা 24, তি আটা কিতা? 24। আর আমরা এক একজনে আট টুকরা, আট টুকরা খাইলিলাম, আর কেউরর কম অইলো না।" সুবহানাল্লাহ কইতায় না নি? খাইতে কিতা কুনু খাতিরদারি করছইন নি বুলে, "তে আমার শিকম জিন্দাবাদ করার বাদে রইলে তুমি।" মাতো না, মাতো না। কইন না, তিনোজনে সমান খাইতাম। তিনোজনে কিতা খাইতাম? সমান খাইতাম। সুবহানাল্লাহ। তো এক একজনে ক টুকরা খাইছইন? আট টুকরা। সমান খাইছইন না কম বেশ? সমান। ইয়া আল্লাহ। অউ তো খাইয়া রওয়ানা দিছইন, কতখান যাওয়ার বাদে হউ যে ভদ্রলোক শরিক অইছলা, এইন টেকা আটটা দিয়া আর কইছইন, "আপনাইন আপনাইনতর পথে যাউক্কা গি, আমি অবায় যাইতাম, আমি যাইয়ার গিয়া, অগুইন আপনাইনতরে হাদিয়া দিলাম, নেইন গেন জানি আপনাইনতে বাটিয়া।" যাওয়ার বাদেউ তুমার যে ভদ্রলোকে তিন রুটি আছিল, এনরে হেইন দিলাইছইন 4 টেকা, 3 টেকা। ক টেকা দিলাইছইন? 3 টেকা। কইন, "আপনার রুটি আছিল তিনখান, আপনে নেউক্কা গি 3 টেকা, আর আমার রুটি আছিল পাঁচটা, আমি নেই গি 5 টেকা, অউ তো 5 3 8 টেকা।" ই বিচার ইখান তো একেবারে বেমুনাসিব নায়, মোটামুটি একটা লেয়ারর ভিতরে আছে না নি? আপনার আছিল 3 খান, অউ 3 টেকা নেও গিয়া, আর আমার আছিল 5 খান, আমি নেই 5 টেকা। তিন রুটিআলা বেটায় কয়, "মোটেও অইতো নায়।" দিয়া গেছে বেটায় তুমার 8 টেকা, আপনে নেউক্কা 4 টেকা, আর আমি নিমু 4 টেকা। এইন কইন রে বা, তুমার রুটিও আছিল 3 খান, আর কিতার লাগি বেড়াছেড়া করা? কয়, "আমি মানতাম নায়, আমারে 4 দেওয়া লাগবো।" ই বেটায় কয় রে বা, তুমারে 3 টেকা দিয়ার, অগুনু দয়া করি দিয়া। কয়, "কিওর দয়া মারাস? আমারে পুরা 4 টেকা দে।" লাগি গেছে দরবার, গেছইন হজরতে আলীর দরবারো বিচার লইয়া। হজরতে আলী রাদিয়াল্লাহু তাআলা আনহু দুইজনর বক্তব্য হুনিয়া কইলা, তিন রুটিআলা বেটারে, "হেইন যখন তুমারে এহসান করিয়া, দয়া করিয়া 3 টেকা দিলাইতরা, তে আর নেওগি না ইগুন?" কয়, "জি না, এখানে পুরা ইনসাফ করিয়া আমারে দেওয়া লাগবো। আমি বেইনসাফি ইতা কুন্তা মানতাম নায়। অউ ইনসাফ করিয়া আমি যতখান পাই অতখান আমি নিমু।" হজরতে আলীয়ে কইন, "তে তুমি খাইছো ক টুকরা?" ক টুকরা খাইছো নি একজনে? 8 টুকরা। ক টুকরা খাইছো? 8 টুকরা। তুমার রুটি আছিল ক খান? 3 খান। তে 3 খানে অইছিল কয় টুকরা? 9 টুকরা নানি? তে 9 টুকরা থাকি 8 টুকরা তুমি খাইলিছো, তো তুমার 1 টুকরা মাত্র হেইন খাইছইন, অতএব ইনসাফে মাত্র 1 টেকা পাও। সুবহানাল্লাহ কও না। ইনসাফে কত পাও? কারণ তুমার তিন রুটি থাকি 9 টুকরা অইছে, আর 8 টুকরা তুমি মারি দিছো, আর রইলো নি তুমার কুন্তা? হেইন 3 টেকা দিছলা, দয়া করিয়া, এহসান করিয়া নিছো না। এখন ইনসাফ, ইনসাফ অইলো মাত্র 1 টেকা পাও। বেটায় আর কান খাজবা অইয়া কয়, "1 টেকাও বালা যাই গিয়া।" যাক, দোস্ত অকল আর বুজুর্গ অকল, আয়াতর টুকরা পড়ছিলাম, "ওয়ামা তুকাদ্দিমু লিআনফুসিকুম মিন খাইরিন তাজিদুহু ইনদাল্লাহ হুয়া খাইরান ওয়া আ'জামা আজরা ওয়াস্তাগফিরুল্লাহ ইন্নাল্লাহা গাফুরুর রহিম।" আয়াতর আলোচনাত যাইতাম না এখন, সময় নাই, মেহমান তশরিফ লইয়া আইছইন। আচ্ছা, কউক্কা চাইন, অউ যেন আজকের জলসা ইখানো দূর দূরান্ত থাকি মেহমান অকল আইরা, নাইবে নবী ওয়ারাসাতুল আম্বিয়া অকল আইরা, আর বছরো একবার এনতানোর দুইবার এনতানোর মাধ্যমে আমরা এলাকাবাসীয়ে দোয়া পাইয়ার, নসিহত পাইয়ার, বুজুর্গানে দ্বীন অকলর কদম রঞ্জা ইনো অর। ই সিলসিলাটা কিয়ামত পর্যন্ত জারি থাকতো নি? মাতুক্কা, থাকতো নি? যদি থাকতো, আমরা ইখান কই। আর হযরত হাফিজ সাহেব হুজুর রহমতুল্লাহ আলাইহি আমাদের জন্য যে আমানত রাখিয়া গেছইন, ই আমানত ইখানোর হেফাজত আমরা সবে করতাম, রাজি আছি না ইনশাআল্লাহ? ই বাগানো আরো ফুল বেশি করি ফুটিত অইতো আমরা চাই নি ইনশাআল্লাহ? যদি চাই, তা অইলে ইখানোর একজরা আমরা সহযোগিতা করা দরকার, রাজি আছি নি? রাজি আছি নি? যদি রাজি থাকইন, আমি এখন লম্বা মাত মাতো যাইতাম না, চান্দার মাতো যাইতাম না, মেহমানরে আনাইলউক্কা, মেহমানরে আনাইলউক্কা। যে আমি লম্বা মাতো যাইতাম নায়। একজন বন্দায় এই জোহরর নমাজর পরে পয়লা সূচনা করতা, বুলে, "তে আমি 10,000টা টেকা দিয়া এই বাগানোর খেদমতো আমার নাম পয়লা তালিকাভুক্ত করাইলিতাম।" হিম্মত করি একজন তাই পয়লা আত তুলা মানুষ চাই, দেখি কে আছো। কাজীপুরর মহিলা অকলর পক্ষ থাকি নগদ 11,200 টাকা। মাশাআল্লাহ, মাশাআল্লাহ, পয়লাউ তো আমি বেড়া খাইলিলাম। বেটিন্তর কাছেও ফেল মারি দিছি। সুবহানাল্লাহ কও না। আমি কইয়ার 10,000 টেকার একটা প্রস্তাব, এলাকার মহিলা অকলে তারা নগদ 11,000 টেকা, কাদিপুর গ্রামর মহিলা অকলে নগদ 11,000 টেকা পাঠাইছইন। আল্লাহ তারার ই সদকারে কবুল ফরমাও। আল্লাহ তারার নেক হাজাতরে পুরা করি দাও। ইয়া আল্লাহ, তারারে খাতুনে জান্নাত হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর করিও, কও আমিন। আল্লাহ এরার দুনিয়া আখিরাতরে উজালা করি দাও, আমিন ইয়া রাব্বাল আলামিন। কুদরত নানা 10,000। জি, মাশাআল্লাহ, আমার কুদরত। অন্য 3 দিন না 4 দিন আগে দেখা অইছে, বউত আগে আইছে অইলে লুকাইয়া থাকে আর কি। 10,000 টেকা, নারায়ে তাকবীর। অইছে না বা? জুরে আওয়াজ দেও, নারায়ে তাকবীর। আল্লাহ, কুদরতর মা বাপরে মাফ করি দাও। আমিন কও, হকলে আমিন কও। ইয়া আল্লাহ, খানদানর সারা মুর্দেগানরে মাফ করি দাও। জিন্দা অকলরে হেদায়ত নসিব করো। বাচ্চা বাচ্চিন্তরে নেক ইয়াদগার বানাই দাও। আমিন কও। এক বাচ্চা হাফিজ অই গেছইন না, অই যাইতরা কইছে ওদিন আমারে। আমি দোয়া করি, আল্লাহ, ই বাচ্চার সিনারে ইলমর লাগি খুলি দাও। মা বাবার জন্য নয়ন। সুফিয়ান আহমদ, আমেরিকা প্রবাসী, বাবার মাগফিরাতের জন্য 50,000 টেকা, মার সুস্থতার জন্য। নারায়ে তাকবীর। আয় আল্লাহ, তুমি মাবুদে সুফিয়ান আহমদর বাবার কবররে বেহেশতর বাগান বানাই দাও, আর মার হায়াতরে লম্বা করি দাও। আল্লাহ, মার হায়াতরে লম্বা করি দাও। দোয়ার জাগারে বেশি দিন বাকি রাখো, হকলে আমিন কই। আল্লাহ, দোয়ার জাগারে বেশি দিন বাকি রাখো। আল্লাহ, আমরার যারার জনম দুঃখিনী মা আড়াইয়াত মাটির নিচে গেছইন গিয়া, আপনে মাবুদে কবররে বেহেশতর বাগান বানাই দাও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। আমার শামসুদ্দিন ভাই 5000 নগদ দিলাইছইন, আরো 5000 টেকা দিবা। আল্লাহ, ই সদকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হালাল রুজিত বরকত দেও, মুর্দেগানর কবররে বেহেশতর বাগান বানাই দেও। আমিন ইয়া রাব্বাল আলামিন। 3 10-এ 30। জি, বৈরাগী বাজারর হাজী নুরুদ্দিন সাব 5000 টেকা। গড়রবন্দ, আল্লাহ কবুল, লেখরা নিতা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। মাশাআল্লাহ, 50, 60, 70, 75 অইছে। একবার জুরে তকবীর দিবানি। নারায়ে তকবীর। মাশাআল্লাহ। হাজী আব্দুস শহীদ সাব সৌদি আরব প্রবাসী, লাফাকুনা 10,000 টেকা। নারায়ে তকবীর। দ্বীনে ইসলাম। হকলে একবার তকবীর দেও, নারায়ে তকবীর। অউ যে হাজী আব্দুস শহীদ, আল্লাহ এরার হালাল রুজিত বরকত দেও। অউ তো আপনাইনতর মুহতামিম সাব যাউক্কা, আর আমরা গেলেও ই সৌদি আরব ইতাত গেলে আমরার দেশর যে জোয়ান অকল, সুবহানাল্লাহ, ইতায় বুধবার দায় কলিঞ্জা বার করিয়া নি আমরার খেদমত করতা। জি, মাশাআল্লাহ। আয়, অউ বুয়াত আছইন তাইন। আল্লাহ রাব্বুল আলামিনে জান মালো বরকত দেও। তাইন 10,000 টেকা দিবা। হাজী আব্দুস শহীদ সাব, আল্লাহ তুমার বন্দার মা বাবারে মাফ করি দেও, মার খানদানর, বাপর খানদানর সারা মুর্দেগানরে মাফ করি দেও। 2000 টেকা হাজী, ওই যে কুদরত যিনি 10,000 দিছেন, তান ভাই যে মারা গেছেন সৌদি আরব, তান লাগি দোয়া হইতে। মাশাআল্লাহ, কুদরতর যে ভাই মারা গেছইন, তান মাগফিরাতের জন্য আরো 2000 টেকা। আল্লাহ, কবররে বেহেশতর বাগান বানাই দেও। আল্লাহ, কবরর মধ্যে রহমতর ঝড়ি বরসাও, কবরে আর রওজায়ে আতরে সম্পর্ক পয়দা করি দেও। আল্লাহ, ই খানদানর সারা মুর্দেগানরে মাফ করি দেও, আমরার সমস্ত মুর্দেগানরে মাফ করি দেও। আমিন ইয়া রাব্বাল আলামিন। হাফিজ আতাউর রহমান ষাইটচুলা 5000 টেকা। মাশাআল্লাহ, হাফিজ আতাউর রহমান সাব ষাইটচুলা 5000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। আর কুন ভাগ্যবান বন্দা আছো, 1-2 মিনিটর ভিতরে, এখন সময় নেওয়া মুনাসিব নায়, মেহমানরে আপনারা আস্তে আস্তে মঞ্চো আনিলাউক্কা, স্টেজো আনিলাউক্কা। শামসুল হক। শামসুল হক সাব ষাইটচুলা 10,000 টেকা। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। দেখিছেন আর কুন ভাগ্যবান বন্দা, আমিও 10,000 টেকা দিয়া আমার নাম লেখাই দিতাম। জি। জি, হউ যে আত তুলা মারছইন। তওয়াজ্জু, তওয়াজ্জু। এই নাজিম সাব। কুন গাঁও? ও, পূর্ব বড়পাত্তর আমানউদ্দিন সাব, 10,000 টেকা। নারায়ে তকবীর। না বা, ইলা তকবীর দিলে অইতো নায়। বুঝা যায় যেমন কিছু বেজার বেজার ভাব। কেউ বেজার আছো নি? কেউ বেজার নায় তো? তে দিল খুলি একবার তকবীর দেও না, নারায়ে তকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। আয় আল্লাহ, তুমার বন্দা আমানউদ্দিন সাবর ই সদকারে কবুল ফরমাও। মুর্দেগানর কবররে বেহেশতর বাগান বানাই দেও। জিন্দা অকলরে হেদায়ত নসিব করো। আমিন ইয়া রাব্বাল আলামিন। উত্তরবাড়ি মকতুল হোসেন নগদ মকতুল হোসেন সাব মাদ্রাসার উত্তরবাড়ির নগদ 5000 টেকা। আয় আল্লাহ, তুমার বন্দার ই সদকারে কবুল ফরমাও, মুর্দেগানরে মাফ ফরমাও, জিন্দা অকলরে হেদায়ত নসিব করো। আমিন ইয়া রাব্বাল আলামিন। আমি চাইয়ার আরো একজন বন্দায় 10,000 টেকা কই দিতা। আবুল কালাম মাজরারা 5000 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, মুর্দেগানরে মাফ করি দেও। আমিন ইয়া রাব্বাল আলামিন। আমি চাইয়ার আরো একজন বন্দা 10,000, আল্লাহ একজন তারে আউয়ালান কবুল করিলাও। দেখি আমিন কও চাই না বলে। আরেকবার আমিন কও চাই, আরেকবার আমিন কও চাই। মাশাআল্লাহ, মাশাআল্লাহ। কিতা বুঝবাও, আজকের মহফিলো কিছু হাজারর মানুষ আছইন নি? মাতুক্কা, আছইন নি? ইনশাআল্লাহ। কও ইনশাআল্লাহ। আমি কইছি নালায়েকে, আর আপনাইনতে আমিন কইছইন। অউ আমিন কনেওয়ালার মাঝে হাজারর কুন মানুষ আছে, আল্লায় ডাইরেক্ট কবুল করিলিছে। নাম কিতা কইলা? 10,000 টেকা সদরপুর। আব্দুল জব্বার। আব্দুল জব্বার সদরপুর, 10,000 টেকা। আয় আল্লাহ, ই সদকারে কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। ইয়া আল্লাহ, মুর্দেগানর কবররে বেহেশতর বাগান বানাই দেও। আমিন ইয়া রাব্বাল আলামিন। জি। সানুর আলী বড়পাত্তর নগদ 500 আর বাকি 10,000। মাশাআল্লাহ, সানুর আলী সাব বড়পাত্তর। জি। নগদ 500 টেকা দিলাইছইন, আরো 10,000 টেকা দিবা। আয় আল্লাহ, ই সদকারে কবুল ফরমাও। আপনাইনতে খালি আমিন কইয়া সহযোগিতা করবা, কারণ আমার পুরা বিশ্বাস, আপনাইনতে যুদি আমিন কইন, আল্লায় ফিরাইয়া দিতা নায়। আল্লাহ, তুমার বন্দা অকলে ই নজরানা পেশ কররা, তুমি মাবুদে কবুল করিলাও, আমিন। এক ভাইয়ে বেশ কিছু টেকা, আরো 10,000 টেকা দিবা। সিরাজউদ্দিন সাহেব। সিরাজউদ্দিন সাহেব, ও মাদ্রাসার উত্তরবাড়ি। মাদ্রাসার উত্তরবাড়ি। লেখাই আছে, 10 দিয়ে আরো বাকি আর 10। মাশাআল্লাহ, সিরাজউদ্দিন সাহেব মাদ্রাসার উত্তরবাড়ির 10,000 টেকা দিলাইছইন, আরো 10,000 টেকা দিবা। আল্লাহ, ই সদকারে কবুল ফরমাও। আমিন কও, আমিন কও। আয় আল্লাহ, ই এলাকার মুর্দেগানর কবরর মধ্যে রহমতর ঝড়ি বরসাও। হায় রে হায়, বড়পাত্তর এলাকার মুসলমান অকল, পুরুষ মহিলা, ইতা যে এত আলিম বক্ত আছলা, অত দিনদার, সুবহানাল্লাহ। একেবারে কুনু প্রোগ্রাম কুনুখান থাকি, ওয়াজ থাকি কুনুখান থাকি আইতরা রাইত, একেবারে 2টা বাজি গেছে, আখতা ঘর থাকি খেরে বা পিছেদি খেই বায় পথেদি যাও, পিছেদি বাড়ির কুনাকুনি আটিয়া, বলে তো মাদ্রাসার তালবা, অউ হকলতা মাফ। সুবহানাল্লাহ কও না। আমি দোয়া করি, আল্লাহ, ইতার কবররে বেহেশতর বাগান বানাই দেও, ইতার কবররে বেহেশতর বাগান বানাই দেও। আল্লাহ, এরার কবরর মধ্যে রহমতর ঝড়ি বরসাও। আমরার জাগির বাড়ির সারারে মাফ করি দেও। আল্লাহ, আমরার জাগির বাড়ির সারারে মাফ করি দেও। হায় রে হায়, কত মায়া করি করি আইজ 2.5 হাত মাটির নিচে গেছইন গিয়া। মাবুদে হকিকি, তুমি তারারে অলাখান কবরো মায়া করিলাও। আমিন। জি। দুবাই প্রবাসী অকলর পক্ষ থাকি লাল কিবরিয়া ভাইর মাধ্যমে 1,07,000, 9,000। মাশাআল্লাহ। দুবাই প্রবাসী অকলর মাধ্যমে, কিবরিয়ার মাধ্যমে, মাশাআল্লাহ, দুবাই প্রবাসী অকলে 1,09,000 টেকা। তকবীর দিবানি অকলে? জুরে দিবানি? নারায়ে তকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। আচ্ছা, কউক্কা চাইন, অউ যে দুবাই প্রবাসী আমরার যে ভাই বিরাদর ছেলে ভাতিজা যারা আছইন, ইতার লাগি আমরা দোয়া করতাম নি? মাতুক্কা, দোয়া করতাম নি? দেখো, আত্মীয় স্বজনর মুখো হাসি ফুটানোর জন্য হাজার হাজার কিলোমিটার দূরই পড়িত আছইন। সারাদিন কাম করিয়া আইয়া নিজে রান্ধের, নিজে কাপড় ধর, নিজর বিছনা নিজে পরিষ্কার করে, ঠিক না বেঠিক? এর বাদেও এলাকার মাদ্রাসার কথা তারা ফাউরের না। ও ভাই, এদের জন্য চকুর পানি ফালাই ফালাই দোয়া করা দরকার। আল্লাহ, বিদেশর জমিনো আমরার যত ভাই বিরাদর আছইন, সমস্তরে আপনার হেফাজতো রাখিও, কও আমিন। আপনার কেফালতো রাখিও, আমিন। হালাল রুজির দরজারে খুলি দেও, আমিন। হকলে আমিন কও। মাশাআল্লাহ, মাশাআল্লাহ। এখন সেই আর শেষমেশ একজন তাই আত তুলা মারি দিতা, 10,000 টেকা, আমি কথা শেষ করি দিতাম। জি, একজন বন্দা, দেখি চাই। 5,000 টেকা কে? রুমান শেখপাড়া, হউ লোয়ারমল শেখপাড়া। সুবহানাল্লাহ, দেখরানি। ই মাদ্রাসার ভাই, চতুর্দিকর মানষর নেক নজর আছে রে ভাই, কারণ ইকানো চকুর পানি ফালাই ফালাই দুনিয়া ছাড়িয়া গেছইন হযরত হাফিজ সাহেব হুজুর রহমতুল্লাহ আলাইহি, হযরত মাওলানা শহীদ আহমদ সাহেব রহমতুল্লাহ তাআলা আলাইহি। আল্লাহ, তুমার বন্দা অকলর চকুর পানিরে তুমি মাবুদে কিয়ামত পর্যন্ত কবুল করিলাও, কিয়ামত পর্যন্ত ই মাদ্রাসারে কায়েম আর দায়েম রাখিলাও। ইমরান হোসেন দুলাল, পূর্ব বড়পাত্তর, 10,000। মাশাআল্লাহ, ইমরান হোসেন দুলাল, পূর্ব বড়পাত্তর, 10,000 টেকা। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, দুনিয়া আখিরাতরে উজালা করি দেও। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم। 5,000, জি। রুমান ভাইর বাবা মারা গেছইন, মাগফিরাতর লাগি আর মার হায়াত দরাজর লাগি। হ্যাঁ। 5,000 লেখাইছইন। 5,000 লেখাইছইন। বাবা মারা গেছইন, বাবার মাগফিরাতর জন্য, মার হায়াত দরাজির জন্য। আল্লাহ, বাবারে মাফ করি দেও, মার হায়াতরে লম্বা করি দেও, আমিন। মাশাআল্লাহ, জাবির হোসেন বড়পাত্তর, তাইন 5,000 টেকা দিবা। আল্লাহ কবুল ফরমাও, আল্লাহ মুর্দেগানরে মাফ ফরমাও, জিন্দা অকলরে হেদায়েত নসিব করো। তে আরেকজন তে আত তুলা মারি না 5,000 টেকা। দেখি কোন ভাগ্যবান বন্দা। মাত্র 5,000। আল্লাহ একজন তারে কবুল করিলাও। আর একবার আমিন কও। জাকারিয়া আহমদ, লাফাকুনা। মাশাআল্লাহ, জাকারিয়া আহমদ, বাবার মাগফিরাতের জন্য, মার হায়াত দরাজির জন্য লাফাকুনা 5,000 টেকা। আল্লাহ, বাবারে মাফ করি দাও, মার হায়াতরে লম্বা করি দাও, নেক হায়াত দান করি দাও। আমিন ইয়া রাব্বাল আলামিন। জি। জহিরুদ্দিন সাহেব, কাদিপুর, 5,000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان الله وبحمده، سبحان الله العظيم. ই 5,000, 10,000 বড়পাত্তর এলাকার মুসলমান অকল, এরা দ্বীনের জন্য নিবেদিত প্রাণ, ইতা সদকা দিছইন, দিবা, আরো বেশ করি আল্লায় দেওয়ার তৌফিক দেখ, হকলে আমিন কইছাইন। আমি কথা অনো শেষ করিলাইতাম চাইয়ার, তবে বুজুর্গ অকলে তশরিফ আনরা, নসিহত করবা আমরার সামনে। জি। আব্দুল হাসিব লামারগাম 5,000। আব্দুল হাসিব লামারগাম 5,000 টেকা, আল্লাহ কবুল ফরমাও। আমার ভাই দুবাইত থাকইন, নগদ 1,000 দিছইন আর 1,000 দিবা। মাশাআল্লাহ, নজমুলর ভাই বিদেশ থাকইন, 1,000 নগদ দিলাইছইন, আরো 1,000 দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আবু বকর, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। গুলাম কিবরিয়া লামারগাম। গুলাম কিবরিয়া লামারগাম। দামান। দামান। দিবা, রাইতে দিবা। রাইতে দিলাইবা। আল্লাহ কবুল ফরমাও, আমিন ইয়া রাব্বাল আলামিন। আমি চাইয়ার আমার কথা অনো শেষ করিলিতাম, তবে সদকার দফতরো আর আমরা সবর নাম লেখা অইতো, ইখান হকলে একমত আছি না নি? হকলে একমত আছি না নি? যদি একমত থাকি, তাইলে হকলে একবার যেবায়দি আত দিলাই। আর তালবা অকল হামাইছইন ভিতরে, আর 100 টেকা, 500 টেকা, 10 টেকা, 20 টেকা। ইসমাইল আহমদ বড়পাত্তর, 1,000 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর।